วัสดีจ้า มาเก็บเห็ดดำนำกันจ้ะพี่น้อง เดี๋ยวก็ฝนตก เดี๋ยวก็แดดออกจ้ะพี่น้อง มื้อนี้อากาศจักเป็นจั่งใดจ้ะ แปรปรวนเนาะ นี่ หน้าหยุมขึ้นมาเลยจ้ะ นี่ค่ะ จักหญ้าจักยุง นี่ค่ะ ขางามอยู่จ้ะ มื้อนี้พ่อใหญ่เลิกงาน เลิกงานพะนาก็ได้ ไปยิงแอรี่กลับมาไวจ้ะ น้าก็เลยชวนลาวเข้ามาป่าเนาะ พอได้มาเก็บเห็ดให้พี่น้องเบิ่งแหน่จักหน่อยนะจ้ะ มีพี่น้องหลายท่านถามน้ามาเนาะจ้ะว่า เก็บเห็ดขายบ่น้า บ่ได้ขายเด้อจ้ะพี่น้อง เก็บไปไว้แต่กินค่ะ นึกว่ามันบ่มีคนมาเก็บ ก็มีคนมาเก็บอยู่จ้ะ โอ้ย ตัดขาอยู่ นี่ ขางามอยู่ค่ะ ใส่ได้อยู่ เดี๋ยวก็เหลียวบ่เห็น ใบไม้กับดอกเห็ดคือกันเอาโลด พุ้นน่ะ มาฟังเสียงน้ำไหลนำกันจ้ะพี่น้อง ยามค่ำแลง คลิปนี้อัดวันศุกร์เด้อจ้ะ ขณะนี้เป็นเวลา 5 โมงแลงจ้ะพี่น้องจ้ะ ขา ใส่ได้จ้ะขา นี่ค่ะ นี่ค่ะ โอ้ ขาสวยจ้ะพี่น้อง นี่ มื้อนี้นะ อาจสิบ่ได้เก็บให้พี่น้องเบิ่งหลายเด้อจ้ะ เพราะว่าน้ำมายามค่ำแลงแหมค่ะ พอได้ยินเสียงกันเนาะจ้ะพี่น้อง เห็นไหมคะ ตรงนี้ทรงมีจ้ะ พี่น้องจ้ะ โอ้โห เดี๋ยวเราเก็บขึ้นมาก่อนจ้ะพี่น้อง จั่งค่อยเลือกเอาค่ะ นี่ก็เห็ดจ้าพี่น้อง เดี๋ยวเด้อค่ะ นี่นะคะ ฝนตกถืกนี่ อยากอมน้ำจ้ะพี่น้อง นี่ งามจ้ะ อุ้มนี่นะ มืดไวไวจ้ะพี่น้อง 4 โมงแลง 5 โมงแลงกะเริ่มสิเหลียวบ่เห็นอีหยังแล้วจ้ะ นี่ ขอหันกล้องช้าๆ เด้อจ้ะพี่น้อง หันเร็วหลายเดี๋ยวสิลายตานะจ้ะ ไปนำกันช้าๆ ก็ได้กะดอกจ้ะ นี่ จ้ะพี่น้อง ค่ะ นี่ค่ะ ดอกเห็ดก็งามอยู่เด้อจ้าพี่น้อง เบิ่งแหน่ นี่เนาะ แฟนนาว่าค่ำแล้ว เข้าป่าค่ำนำจ้าพี่น้อง อย่าเพิ่งมาพ่อใหญ่ Vänta lite. ลาวว่าลาวบ่เห็นเห็ดจ้าพี่น้องนะ ก็เลยต้องฟ้าวฮ้องบอกกันเนาะค่ะ เบิ่งแหน่จ้า โอ้ งามคัก นี่ พอได้อยู่ค่ะ มื้อนี้ก็ได้ นี่เนาะ โอ้ พุ้นนะจ้า งาม กำลังพ้อเห็ด พ่อใหญ่ชวนออกจากป่าแล้วพี่น้อง ลาวว่ามันสิบ่เห็นทางย่างออกอะนะจ้า ได้เกือบเต็มตาแล้วล่ะค่ะ นี่ เก็บคราวเดียว โอ้ นี่จ้าพี่น้อง ลายตาก็อดเอาเด้อจ้าพี่น้อง จักสิเฮ็ดจั่งใดเนาะค่ะ ใบไม้กับอันดอกเห็ดกะสีคือกันจ้า นาเก็บไปนาก็ลายตาคือกันละจ้า บางเทื่อน่ะ พุ้นน่ะ ขามันน่ะ โอ้ย สะออน ยาว นี่จ้ะ Där borta. Uppe där. Vänta, vänta. เว้าค่อยเว้าแข็งหลายเถาะ อ๋อ อย่าเบียด บอกว่าเห็ดอยู่ทางพุ้นกะยังว่าฉันบ่เห็น ฉันบ่เห็นอยู่จ้ะพี่น้อง ถ่าซะก่อน แฮ่งสิออกจากป่าแล้วกะแฮ่งเห็นเห็ดเนาะจ้ะ มึงแน่ เห็นไหมคะ จุ่มเดียวเนาะ มืดแล้วจ้ะพี่น้อง เอาจุนี่แล้วก็มาเมือกันค่ะ นี่ไหมคะ จักภาพชัดบ่เด้อค่ะ นี่จ้ะ ขอจบคลิปไว้ส่ำนี้เด้อค่ะพี่น้อง ขอบคุณทุกกำลังใจทุกคอมเมนต์จ้า เจอกันคลิปต่อไปจ้ะพี่น้องจ้า สวัสดีค่ะ